안녕하세요. 가전전문 개발자가 알려드리는 꿀팁. 오늘은 가습기와 관련된 이야기를 하고자 합니다. 사실 가습을 제가 말씀드리려는 건 아니고요. 습도를 좀 이야기를 하고 싶어요. 가습기는 보통 겨울에 많이 쓴다라고 알려져 있습니다. 그리고 가습기를 왜 쓰지? 그냥 빨래 정도 널어놓으면 되는데 이런 생각들을 많이 하시더라고요. 근데 다 좀 이렇게 머리에 지우시고 습도 하나만 좀 가지고 이야기를 하겠습니다. 우리가 여름철이 아니라 겨울철에 가습기를 쓰는 이유는 난방을 하게 되면 습도가 급격하게 내려가기 때문인데요. 우리 습도가 상대 습도, 절대 습도 막 예전에 그런 거 배우신 거 기억나실 거예요. 실외에 한겨울에 막 1도, 2도인데 밖에는 습도가 80%입니다. 그러면 우리가 그냥 생각할 때는 그러면 실내도 습도가 한 40% 되겠네? 이렇게 생각하실 수 있어요. 그런데 전혀 그렇지가 않은 게 상대 습도이기 때문에 온도가 올라가면 습도는 막 5%, 3% 이렇게 떨어집니다. 여러 가지 문제가 발생하는데 일단 첫 번째는 여자분들한테는 피부에 되게 안 좋으세요. 이건 남자분들도 마찬가지고요. 건조하게 되니까 우리 왜 사막에 사시는 분들 보면 피부가 막 이렇게 건조해서 거칠거칠 일어나잖아요. 마찬가지로 한겨울에 건조하면 남성, 여성 모두 다 피부에 몹시 안 좋습니다. 사실 이 피부에 안 좋은 것보다 더 크게 호흡기에 문제가 생기는데요. 코 점막이 마르고요. 기관지가 마릅니다. 바이러스가 침투를 하기 쉬워요. 즉 감기에 걸리기가 더 쉽습니다. 감기 바이러스는 코 점막, 눈, 그 다음 기관지 점막으로 가는데 여기엔 다 방어막이 있어요. 우리 눈물이 있고요. 콧물이 있고요. 그 다음 침이 있습니다. 그런데 건조하면 이게 다 노출이 되는 거죠. 그래서 떠다니는 바이러스가 붙으면 바로 감염이 될 확률이 높아져요. 그래서 항상 습도를 40% 이상으로 유지하십시오라는 게 바로 그런 이유 때문입니다. 건강을 위해서 꼭 필요로 한데요. 그러면 이 가습기를 얼마나 틀어야 됩니까? 라고 많이들 물어보시더라고요. 어느 정도 틀어야 습도가 올라가지? 왜 트는데 습도가 안 올라가지? 이런 여러 가지 고민들을 하시는데 사실 시간당 일반 우리가 그냥 하나의 방이라고 하면 하룻밤 동안 5리터, 6리터를 뿜어줘야만 습도를 유지를 할 수가 있습니다. 우리가 사는 공간이 밀폐가 되어 있다고 하면 숨을 못 쉴 거예요. 그래서 항상 공기가 통하거든요. 그러다 보니까 어느 공간에 습도를 높여주더라도 외부 공기가 왔다 갔다 흐르면서 습도는 점점 내려가게 돼 있습니다. 그래서 하나의 공간에 최소한 시간당 300, 400ml 이상 되는 가습기를 한 대 또는 두 대를 충분히 틀어주시고 그 다음에 난방을 하면서 온도를 같이 올려주셔야만 감기라든지 이런 호흡기 질환에 안 걸릴 수가 있습니다. 그리고 이제 가습기 같은 경우는 물을 담아놓고 쓰기 때문에 청결이 되게 중요하죠. 자주 물을 깨끗한 물로 갈아주고 하루 정도 지난 물은 버리고 새로 갈아주고 이렇게 쓰셔서 항상 습도를 좀 일정하게 유지를 해주시면 우리의 피부와 호흡기에 아주 건강하고 안심, 안전한 생활을 하실 수 있을 것 같습니다. 코골이 관련된 말씀을 좀 드리고자 해요. 저도 그렇지만 이렇게 나이가 좀 먹고 하면 살이 붙으면 코를 많이 곱니다. 아시다시피 코골이는 코에서 나는 소리가 아니죠. 목에서 나는 소리입니다. 살이 찐다든지 아니면 여러 가지 이유 때문에 목 안 뒤쪽에 살이 늘어져서 맞게 되면 숨이 잘 안 쉬어지니까 컥컥컥 하는 소리가 나는 거고요. 근데 이게 또 처져서 떡 하고 붙어버리면 한동안 숨을 못 쉬어서 수면 무호흡이나 건강상 문제들이 있습니다. 그런데 이 코골이를 완화시켜주는 여러 가지 방법들이 있습니다. 양압기라 그래서 이제 강제로 공기를 불어 넣어주는 것도 있고요. 침대를 막 움직여주는 것도 있고 여러 가지 완화해주는 방법들이 있습니다. 그리고 레이저로 이제 안에 있는 살을 잘라내서 치료하는 방법들도 있고요. 저는 오늘 그런 얘기를 드리고자 하는 게 아니라 가정에서 좀 손쉽게 이 코골이를 좀 완화시킬 수 있는 방법을 말씀드리고자 합니다. 입을 벌리고 자기 때문에 입 안이 마르고 마른 것 때문에 처진 살이 붙어서 코골이는 더 심하게 됩니다. 그래서 지금 주변에 있는 것처럼 가습기를 주무시는데 좀 가까운데 너무 이렇게 직접적으로 하면 가습기 바람이 차니까 감기의 염려도 있겠죠. 그래서 조금 떨어뜨려 주시되 습도를 좀 충분히 유지를 시켜주시면 이 코 안쪽 점막들과 기관지 쪽 점막들이 촉촉하게 유지가 될 수 있습니다. 사실 우리가 낮에는 코를 안 골죠. 이유가 뭐냐면 목이 마르면 그냥 물을 마십니다. 그러니까 이제 촉촉하게 유지가 되는데 밤에 잘 때는 그냥 모르고 자는 거예요. 3시간, 4시간 막 잡니다. 그러다 보면 코뿐만 아니라 목까지 전체가 다 마르게 되는데 이 마른 상태에서 이 살들이 붙어버리니까 숨이 더 안 쉬어지고 코골이는 더 심해집니다. 아무래도 아침에 일어나면 더 피곤하겠죠. 그래서 이제 실내 공간에 습도를 충분히 유지를 시켜주기 위해서 가습기를 사용을 해서 코골이 증상을 조금 완화시켜 주시면 아무래도 수면에도 도움이 되고 함께 주무시는 배우자분들한테도 도움이 될 거라고 생각이 됩니다.
네, 이와 같이 가습기를 사용해야만 실내 습도를 일정하게 유지를 할 수가 있고요. 그래서 가습기를 사용해서 건강하고 안심하고 안전한 삶이 되시길 바랍니다. 지금까지 가전제품 전문가가 알려드리는 꿀팁이었습니다. 좋아요와 구독 꼭 부탁드립니다. 감사합니다.